ภาพนี้การันตี อุ๋งอิ๋งไม่ทิ้งคนข้างหลัง สวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ เข้าปีใหม่เป็นมื้อที่ 3 ของปีพุทธศักราช 2569 มาพ้อมาพบกันทางช่องไทยศรีเกตชาแนล มื้อวานหายไปเบิดมื้อเบิดเว็นครับพี่น้อง เนื่องจากข้ามปีเนาะ เป็นมื้อพักมื้อเซา ก็เลยได้หยุดพักผ่อนเต็มที่ครับ กลับมาใหม่มื้อนี้ ก็ตามสโลแกนเก่าสโลแกนเดิมของช่องไทยศรีเกต นั่นคือมาช้ายังดีกว่าไม่มา คลิปนี้สิมาเว้าฮอดจอดถึงครับ เรื่องราวของหลาดน้อยอุ๋งอิ๋ง ที่บ่ถิ่มบ่ปะคนอยู่ข้างหลัง หรือว่าอยู่เบื้องหลัง มื้อคืนครับ เป็นภาพแห่งความประทับอกประทับใจของมิตรหมอแคน แฟนหมอลำ ที่ได้ติดตามหลาดน้อยอุ๋งอิ๋งมาตั้งแต่แรกเริ่ม หรือว่าปีแรกๆ ที่หลาดน้อยอุ๋งอิ๋งย่างก้าวเข้าสู่ชายคาสาวน้อยเพชรบ้านแพง เฮ็ดมาโดยตลอด ทำมาโดยตลอด นั่นก็คือการให้รางวัล ให้สินน้ำใจ กับบรรดาผู้ที่อยู่เบื้องหลัง ทุกทีม เป็นจำนวนเงินครับ เคิ่งแสน ภาพนี้แหละครับพี่น้อง ภาพแห่งความประทับอกประทับใจ เอาแบบ นี่ครับ เป็นภาพนี้ ตัวนี้ก็คือทีมงานอาจารย์นักดนตรี ทีมงานนะครับนี่ ตัวนี้คอสตูม ทีมงานนักดนตรี ทีมงานคอสตูม ทีมงานไฟ เป็นจำนวนเงินเท่าไหร่ครับ ถือว่าเป็นของขวัญปีใหม่ ทางเพจพ่อแม่อุ๋งอิ๋งได้โพสต์เอาไว้เมื่อหนึ่งมื้อที่แล้วเนาะ ของขวัญปีใหม่กำลังใจจากน้องอุ๋งอิ๋ง ทีมอาจารย์นักดนตรี 8,000 ทีมแดนเซอร์ 20,000 ทีมคอนวอยประดับ 10,000 ทีมมือมิกมือไฟ 5,000 ทีมติดขนหรือว่าคอสตูม 3,000 ทีมตลก 2,000 ถือว่าหลาน้อยอุ๋งอิ๋งให้เป็นประจำทุกๆ ปี ทางด้านกระเช้า ที่ให้กับผู้หลักผู้ใหญ่ ไปไหว้ผู้หลักผู้ใหญ่ประจำวง ก็เฮ็ดทุกๆ ปีเฉกเช่นเดียวกัน ตั้งแต่ย่างก้าวเข้ามาสู่สาวน้อยเพชรบ้านแพงนี่ ปีแรกจนถึง ณ ปัจจุบัน อีกบ่โดนบ่นานครบ 3 ปีเต็ม ที่หลาน้อยอุ๋งอิ๋งย่างก้าวเข้าสู่ชายคาสาวน้อยเพชรบ้านแพง เฮ็ดมาโดยตลอด นี่คือหยังครับ แบบอย่าง นี่คือต้นแบบ ต้นแบบที่ดี และต้นแบบแห่งความสำเร็จ ต้นแบบที่ดีคือ เป็นคนที่มีความเสมอต้นเสมอปลาย เคยเฮ็ดจั่งใดก็เฮ็ดจั่งซั้น เข้ามาจั่งใด ณ ปัจจุบันก็เป็นแบบนั้น นั่นคือหยังครับ สิ่งที่ดีที่งาม นั่นคือเป็นแบบเป็นต้นแบบให้กับหลายๆ ผู้หลายๆ คนได้เฮ็ดนำ สำหรับหลาน้อยอุ๋งอิ๋ง เป็นแม่แบบ เป็นตัวอย่างของความสำเร็จครับ คนที่ประสบผลสำเร็จ สิเฮ็ดแบบใดจั่งประสบผลสำเร็จ นี่คือแบบอย่างสิ่งที่สองครับ ที่หลาน้อยอุ๋งอิ๋งเฮ็ดเป็นประจำ ขยัน หมั่นฝึกฝน พัฒนา ปฏิบัติตน ปฏิบัติตัว อยู่ในร่อง อยู่ในรอย อยู่ใน โอวาทของผู้หลักผู้ใหญ่ สิ่งเหล่านี้ล่ะครับ เฮ็ดให้หลาน้อยอุ๋งอิ๋งประสบผลสำเร็จมาเท่าปัจจุบัน แล้วก็มีคนฮัก มีคนแพง มีแฟนคลับ FC เพิ่มพูนทวี ไปหม่องใดก็ตาม ณ ปัจจุบันนี่ มันสิมีบางหม่องบางบ่อนที่สาวน้อยเพชรบ้านแพงน่ะบ่เคยไปจักเทื่อ แฟนคลับ FC หลายผู้หลายคนก็ตั้งตารอคอย อยากสิจับไม้จับมือ อยากสิถ่ายรูปถ่ายภาพกับหลาน้อยอุ๋งอิ๋งสักครั้งหนึ่ง งานมื้อคืนนี่ก็ถือว่ารอมา 2 ปีเด้อครับ รอคิวการคิวงานนี่ 2 ปี เพิ่นไปจ้างไปติดต่อเอาไว้ตั้งแต่หลาน้อยอุ๋งอิ๋งเข้ามาปีแรกๆ ตอนนั้นกำลังเป็นกระแส กำลังเป็นที่นิยม กำลังฮอต กำลังฮิต ว่าซั่นเถาะ จนศรีสะเกษนี่จ้างเป็นว่าเล่น จนได้แต่งเพลงขึ้นมา ศรีสะเกษเพชรบ้านแพง นั่นคือปีแรกๆ ที่หลาน้อยอุ๋งอิ๋งได้ย่างก้าวเข้ามาสู่ชายคาสาวน้อยเพชรบ้านแพง ด้วยการกระทำของหลาน้อยอุ๋งอิ๋ง มันมาจากคำเว้าคำจา คำเว้าคำจาในเมื่อครั้งนั้นครับ ครั้งอายุ 16 ปี เข้ามาใหม่ๆ กำลังเป็นกระแส ณ ตอนนั้น หลาน้อยอุ๋งอิ๋ง พี่น้องมิตรหมอแคนแฟนหมอลำผู้ใดจำได้ครับ ใส่เสื้อสีน้ำตาลหรือสีแดงนี่เป็นลายนะ นั่งเว้า นั่งเปิดเผยความในใจสู่พี่สู่น้องฟัง ว่าหลาน้อยอุ๋งอิ๋งสิบ่ถิ่มบ่ปะ หลาน้อยอุ๋งอิ๋งสิบ่ขอเงินแฟนคลับ FC แล้วแต่พ่อๆ แม่ๆ เพิ่นหาให้ เพิ่นเต็มใจสิให้ หลาน้อยอุ๋งอิ๋งก็เฮ็ดประพฤติปฏิบัติมาโดยตลอด จนถึง ณ ปัจจุบัน สิ่งที่เฮาได้เห็น เห็นหยังครับ เห็นความเจริญเติบโตของหลาน้อยอุ๋งอิ๋ง ทางด้านฐานะความเป็นอยู่ เห็นความเปลี่ยนแปลง เปลี่ยนแปลงจากหยังครับ จากบ่มี กลายเป็นคนฮั่ง กลายเป็นคนมี ณ ปัจจุบัน นี่แหละครับ ภาพนี่บ่งบอกถึงว่าหลาน้อยอุ๋งอิ๋งบ่ถิ่มคนข้างหลัง สำหรับคลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ พ้อกันคลิปหน้า อยู่ดีมีแฮง สบายดีครับผม